আজব এক চুরির ঘটনা, হালকা বিনোদন দিয়া কর্ম বর্ণনা। আসলে আমরা যদি জানাই সিলেটি চ্যানেল তনে, ই জায়গাটা অইলো সিলেটর সুপরিচিত ঐতিহ্যবাহী একটা বাজার, লালা বাজার। লালা বাজারর এক ভাই, ব্যবসায়ী ভাই, একটা দোকান, সিসি ক্যামেরার আওতাভুক্ত। এক চুর ভাই আইছইন, অউ দেখউক্কা, তাইন আইছইন, লাল গেঞ্জি, লুঙ্গি বান্ধিয়া আইছইন, মাথাও বান্ধিয়া আইছইন। অউ তাইন কিন্তু তালা ভাঙ্গিয়া ফালাই দিছইন, ঢুকি যিতা। লাইট মারবা হয়তো, লাইট মারিয়া দেখরা আশেপাশে কিচ্ছু আছে নি, ভিতরে কেউ নি, অউ ঢুকি গেছইন। ঢুকি গেছইন যখন, তালা ভাঙ্গিয়া তালা ফালাইয়া প্রথম ধাপ শেষ করিলছইন। আর ই দোকানটা অইলো বিকাশর দোকান, ফ্লেক্সিলোডর দোকান, খাবারর অনেক মালামাল আছে, যেখানে লাখ লাখ টেকার ব্যবসা। তাইন কিন্তু এখন নিচুজ দেখরা, কুনবায় কিতা আছে, কুনবায় ক্যাশ আছে, ডয়ার আছে, যেটা আছে আর কি দেখিলরা। অউ উন্দা অইয়াও দেখরা, লাইট মারিয়াও দেখরা, আর মাথা এমনভাবে বানছইন, সিসি ক্যামেরা থাকলেও ধরা যাইতো নায়, গামছার ফাঁকে দিয়া দেখরা। আর করে দিয়া সিসি ক্যামেরা। আর ই ব্যবসায়ী ভাই এত সচেতন যে আসলে লাখ লাখ টেকার মালামাল থাকা সত্ত্বেও ক্যাশো কুনু টেকা রাখছইন না। কাহিনীটা একটু পরে দেখতা পারবা। তাইন কিন্তু ইতিমধ্যে জাতা মারিয়া ডয়ারর যে তালাউলা আছে, ইতা ভাঙ্গিলিছইন। এখন দেখরা, একটা দেখিয়া একটা পাইছইন না। এখন অউ টিভি যেন সিসিটিভির রেকর্ড অয়, ওটা দেখরা ইনো কুনতা অর নি। আসলে ইটার আলো নিবাইল আছে, কিন্তু ক্যামেরা অর উপরে যে সিসি ক্যামেরা, অউ তাইন লাইট মারি চাইরোবায় দেখরা কুনবায় কিতা আছে। লগে থাকউক্কা। আর আসলে আপনারাও নিজর ব্যবসারে সচেতন রাখবা, সতর্ক থাকবা, দোকানো কিচ্ছু রাখিয়া যাইবা না। অউ তাইন যাইরা গিয়া, ইবা তনে যাইরা গিয়া বলতে ফ্রিজর গেছে যাইরা গি, দেখরা ফ্রিজো কিচ্ছু আছে নি। তখন তাইন যেহেতু কষ্ট করছইন, কিছু তো লইয়া যাইতা অইবা। অউ ইতিমধ্যে শেষ পর্যন্ত একটা ঠান্ডা লইয়া গেছইন গিয়া তাইন।